ୱାୟାନାଡ ଭୂସ୍କଳନରେ ବଢ଼ି ଚାଲିଛି ମୃତ୍ୟୁ ସଂଖ୍ୟା ଏପର୍ଯ୍ୟନ୍ତ ଦୁଇଶହ ଛଅସ୍ତରୀ ମୃତଦେହ ଉଦ୍ଧାର ହେଉଥିବା ବେଳେ ଦୁଇଶହରୁ ଅଧିକ ଲୋକଙ୍କର ପତ୍ତା ମିଳୁନି ଡେଥ୍ ଟୋଲ୍ ଆହୁରି ବଢ଼ିବା ନେଇ ମଧ୍ୟ ଆଶଙ୍କା ରହିଛି ସେପଟେ ଗତକାଲି କେରଳ ଯାଇ ଡାକ୍ତର ବିଷ୍ଣୁପ୍ରସାଦ ଚିନାରାଙ୍କର ପରିବାର ଲୋକେ ମୃତଦେହକୁ ଚିହ୍ନଟ କରିଛନ୍ତି ସେପଟେ ବିଷ୍ଣୁଙ୍କର ମୃତଦେହ ଆଜି ଓଡ଼ିଶା ଫେରିବା ପରେ ଚୌଦ୍ୱାର ବାସଭବନକୁ ନିଆଯିବ ପୁରୀରେ ଶେଷକୃତ୍ୟ ମଧ୍ୟ ସମ୍ପନ୍ନ କରାଯିବ आज तीसरा दिन शुरू हो चुका है देर इज़ अ लॉट ऑफ प्रोग्रेस ऑन ग्राउंड जो एक हमने एक एडिशनल रातों रात एक और फुट ब्रिज बना दिया है इससे पहले वो रसों के साथ और एक टेम्प्रेरी ब्रिज था जिसमें ह्यूमन मूवमेंट थोड़ा उसमें दिक्कत आ रही थी तो अभी एक प्रॉपर फुट ब्रिज मेटेलिक फुट ब्रिज हमारे इंजीनियर्स ने कल रात को खड़ा कर दिया है और जो हमारा बेली ब्रिज है जो 24 टन वेट कैटेगरी वाला है वो भी उम्मीद है कि आज दोपहर तक वो भी तैयार हो हो जाएगा आप देख सकते हैं उस पर काफ़ी प्रोग्रेस हुआ है तो ये रात भर हमारे इंजीनियर्स की टीम जो कि बेंगलोर से मद्रास इंजीनियर ग्रुप की है वो इस इस काम में जुटे हुए थे हालांकि रात को एक समय लगा था कि बारिश ज़्यादा हो रही है और वाटर पानी का फ्लो बढ़ गया है लेकिन वो हम वी वर एबल टू ओवरकम दैट और अभी उम्मीद है कि और

সেমান পিলা মানে পাই আসুন অধিকা প্রার্থনা করে সমবেদনা জ্ঞাপন করছে আপনি উপায় না বর্তমানে আমি সেই হি তো কাল সকাল ঠু আজ পর্যন্ত সেই হোপ্র হে অছু কারণ যেপর্যন্ত বডি মিলে সেপর্যন্ত হোপ হি নিউজ ডক্টর বি কারণ যেহেতু সে সেটি ডক্টর উইমস তো অনুসারে লোক এবে मैंने हंड्रेड किलोमीटर्स भारत मिल दिज भी कम आम पाखक जो पिक्चर बट आईडेन्टीफाई तार जो मार्क थे ला था रे से मार्क आम फोटो पठल तो से मार्क सहित से मैच कले से मार्क रे ना जो बडी मिलता बोली से बॉडी रे किसी मार्क ना তো সি বিষ্ণু প্রসাদ নু তো আমি এবে হোপ্রে অছু যে হ্যাঁ বিষ্ণু কোটি যৌঠ ভালরে থাক আমি হোপফুল হচ্ছি ফেরি আসবো বর্তমান আমি সরকার রাজ্য সরকার কেরল সরকার সহ প্রত্যক্ষ সম্পর্ক অনেক এবং বর্তমান তার বডি রিকভর কেউ তার সচ চাল এবার তহ যিয়ে সি বৰ্তমান ষ্টেবুল অ কণ্ডিচন অতি তু এবি প্ৰত্যেক মুমেণ্ট প্ৰায় প্ৰতী পাঁচ দশ মিনিট ইণ্টাৰভা এছি নিজে আম সৈতে ডাইৰেক্ট অমি বি প্ৰশাচন তৰফৰু কালি এই ঘটনা জানিলাপৰ ঠাৰ আমে আমাৰ লোকাল তহচিলদাৰ আডিচনাল তহচিলদাৰ ষ্টাফ মানুহ আমি ই কৰোঁ ফিজিকা সেনেবি ଉପସ୍ଥିତ ରହୁଛନ୍ତି ଏବଂ ରହିବେ ମଧ୍ୟ ଏବଂ ଯାହା କିଛି ସରକାରଙ୍କ ତରଫରୁ ରହିଅଛି ଯାହା ଆନୁଷଙ୍ଗିକ ସାହାଯ୍ୟ ସହଯୋଗ ସବୁ ଆମେ ପ୍ରଶାସନ ତରଫରୁ ଏବଂ ସରକାରଙ୍କ ତରଫରୁ ମାନେ ଏଇଟା ଏକ୍ସଟେଣ୍ଡ କରାଯିବ

নিশ্চিন্তৰকাৰ পক্ষৰ ঘোষণা হৈছিল যে বিষ্ণু প্ৰসাদ মৃতদেহ ঠাপ হৈছিলে তাৰ পৰিবাৰ লোকৰ কথা কয় বিভিন্ন প্ৰকাৰৰ দ্বন্দ্ব লাগি ৰ সেই মৃতদেহ বিষ্ণু প্ৰসাদ নুহ বুলি কৈছিল কিন্তু পৰৱৰ্তী সময়ত যেতিয়া তাৰ পৰি মৃতদেহ পাঠে পিছিলে তো বিভিন্ন প্ৰকাৰ ক্ষেত্ৰত চিহ্ন থিহ্নটো দেখি আইডেণ্টিফাই কৰিলে সন্ধিয়া সময়তে স্পষ্ট হৈছিল যে ইয়ে হওক বিষ্ণু প্ৰসাদ মৃতদেহ যি ৰাজ্য চৰকাৰ পক্ষৰ যি স্বতন্ত্ৰ টিম যাইছে তহযোগে আজি বিষ্ণু প্ৰসাদ মৃতদেহ এঠিকি অনিব ভুবনেশ্বৰ পাতে চৌদ্বাৰ আচিব চৌদ্বাৰু তৰ মৃতদেহ লোক মানে দৰ্শন কল পুৰী স্বৰ্গদ্বাৰু নিব শেষকৃত যা আমি সূচনা আম পাখে অঁ তাক যিহেতু তাৰ মা দুইজ ৰোগৰে পীড়িত জে হাৰ্ট পেচেণ্ট দুইজ হাৰ্ট পেচেণ্ট তেকৰি বৰ্তমান বি তাৰ মাং শৰীৰ অৱস্থা কালি গুৰুতৰ হৈ পুৰা যোন এই ঘটনা কিছু প্ৰকাৰৰ চপা কৰি ৰখা যায় তৰফৰ এখন যা সূচনা মিলুতি যে সন্ধ্যা সময়ত যেতিয়া বিষ্ণু প্ৰসাদ মৃতদেহ চৌদুৱাৰে আছিল পি যিব যেতিবা পহিব তেে অলপ সময় পাই ঘৰ পাখে ৰখা যাব স্বৰ্গ দ্বাৰা লৈ সেই শেষকৃত সম্পন্ন কৰা যদি আমি কৈপাৰ আক্টৰ যি দুই জো দুই চিকিৎসা হওক প্ৰিয়দৰ্শিনী আনে যি মহিলা ডক্টৰ ছে তৰ শাৰীৰিক অৱস্থা ভাল অতি কিন্তু অন্পক্ষ ডক্টৰ স্বাধীন পণ্ডা বৰ্তমান সুধা মখোজ অতি তু বৰ্তমান রেস্যু করা যাই পারি নাই তেণুকি যেত সময় বড় সে স্পষ্টতা আসিব এবং সেতে